హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ సిటీ పల్లె రుచులు. ఈరోజు మనం సూపర్ టేస్టీ ఎమ్మీ గోంగూర పప్పుని ప్రిపేర్ చేసుకోబోతున్నాము. ఇప్పుడు ప్రిపరేషన్లోకి వెళ్ళిపోతాం. మనం ఒక కుక్కర్ గిన్నె తీసుకొని దాంట్లోకి ఒక హాఫ్ కప్పు వరకు పప్పుని యాడ్ చేసుకోవాలి. పప్పుని యాడ్ చేసుకున్నాక ఒక గ్లాస్ వాటర్ పోసి నీట్గా శుభ్రం చేసుకోవాలి. 2 సార్లు వాటర్ పోసుకొని 10 నిమిషాల పాటు మూత పెట్టి పక్కన పెట్టేసుకోవాలి. పప్పు బాగా నానాలండి, బాగా నానితే మంచి టేస్ట్ వస్తుంది. ఇప్పుడు నానబెట్టుకున్న పప్పులోకి ఈ ఇంగ్రీడియంట్స్ని యాడ్ చేసుకోవాలి. 1 కప్పు టమాటాలు, 1 కప్పు గోంగూర, అలాగే 1/2 టీ స్పూన్ సాల్ట్ని కూడా యాడ్ చేసుకోవాలి. కొద్దిగా పసుపు, 1 టీ స్పూన్ కారం, దాంతోపాటు 2 పచ్చిమిర్చి చీలికల్ని కూడా యాడ్ చేసుకోవాలి. తర్వాత ముందు 1 గ్లాస్ వాటర్ పోసుకున్నాము, మళ్ళీ 1 గ్లాస్ వాటర్ పోసుకోవాలి. ఇప్పుడు ఒకసారి అన్ని ఇంగ్రీడియంట్స్ని ఒకసారి మిక్స్ అయ్యేలా కలుపుకోవాలి. ఇప్పుడు కుక్కర్ మొత్తం పెట్టేసుకుందాం. కుక్కర్ గిన్నెని స్టవ్ మీద పెట్టుకొని స్టవ్ ఆన్ చేసుకోవాలి. స్టవ్ ఆన్ చేశాక కుక్కర్ గిన్నెకి విజిల్ పెట్టేసుకొని 3 నుంచి 4 విజిల్లు వచ్చేంత వరకు కుక్ చేసుకోవాలి. మంటని మీడియం ఫ్లేమ్లోకి అడ్జస్ట్ చేసుకుంటూ కుక్ చేసుకోవాలి. పప్పు బాగా ఉడికిపోయిందండి. దీంట్లో ఉన్న వాటర్ని మనం వేరే దాంట్లోకి తీసేసుకోవాలి. వాటర్ ఉంటే మనకి పప్పు రుబ్బుకోవడానికి రాదు. పప్పుని మెత్తగా రుబ్బుకోవాలి. పప్పు మరీ మెత్తగా రుబ్బుకోవద్దు, కొంచెం పలుకుగానే ఉంటే తినడానికి రుచిగా ఉంటుంది. రుబ్బుకున్న పప్పుని మూత పెట్టి పక్కన పెట్టేసుకోవాలి. స్టవ్ మీద 1 కడాయి పెట్టుకుందాము. ఒక కడాయిలోకి 1 ఫుల్ టేబుల్ స్పూన్ ఆయిల్ని యాడ్ చేసుకుందాం. ఆయిల్ని ఇప్పుడు కొద్దిగా కాగనిద్దాము. ఆయిల్ కాగిపోయింది. ఇప్పుడు దీంట్లోకి 1/2 టీ స్పూన్ పోపు దినుసులని యాడ్ చేసుకుందాము. అలాగే 2 ఎండుమిర్చిలను తుంపి యాడ్ చేసుకుందాము. దాంతోపాటు 4 వెల్లుల్లి రెబ్బలను కూడా యాడ్ చేసుకుందాము. అలాగే కొద్దిగా కరివేపాకుని యాడ్ చేసుకుందాము. ఇప్పుడు పోపుని మంచిగా వేయించుకుందాము. పోపుని మంచిగా వేగనివ్వాలండి, వేగితేనే మంచి టేస్ట్ వస్తుంది మనకి. ఓకే, పోపు రెడీ అయిపోయింది. ఇప్పుడు మనం స్టవ్ ఆఫ్ చేసుకుందాము. ఇప్పుడు డైరెక్ట్గా ఈ పోపుని తీసుకెళ్ళి మనం పప్పులోకి యాడ్ చేసుకుందాం. పప్పులోకి యాడ్ చేసుకున్నాక మంచిగా మిక్స్ చేసుకుందాం. అంతేనండి, మన పప్పు రెడీ అయిపోయింది. ఇప్పుడు మనం సర్వింగ్ బౌల్లోకి తీసేసుకుందాం. అంతేనండి, మన టేస్టీ పప్పు రెడీ అయిపోయింది.